ฮักแพงและอ๊ะอาย ติดเก๊าหมอลำที่แต่งองค์ทรงเครื่องใส่ชุดเพชรขึ้นเวที แล้วสวยงามที่สุดในบรรดานางเอกหมอลำอยู่ในประเทศไทย กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว ห่างหายกันไปเกือบค่อนวัน ปัจจุบันนี้สำเร็จเสร็จสิ้นภาระหน้าที่เวียกงานที่เจบ่าวลาวไป แล้วก็กลับคืนเข้ามาสู่ห้องหอเป็นที่เรียบร้อยแล้ว มาพร้อมกับข่าวเด่นข่าวดัง บ่คิดบ่ฝันว่าฮักแพงและอ๊ะอาย จะติดหนึ่งในเก๊าหมอลำที่แต่งองค์ทรงเครื่องแล้วมีความสวยงามที่สุดในประเทศไทยเนาะท่านผู้ชมเนาะ ทักทายสบายดีกันในช่วงแลงๆ ฝนกำลังตั้งเค้า หว่างกี้นี่ ฝนนี่มันส่งสัญญาณเตือนมาแล้ว แต่ละเม็ดส่ำนิ้วโป้มือ ซัดใส่หลังคาดังปกเป๊กปกเป๊ก ท่านผู้ชมเอ้ย เสียงคือเอาลูกกวาดส่ำนี่เนี่ยโยนใส่หลังคาดังโปรกๆๆ แต่ว่าเงียบไปแล้ว เจบ่าวลาวคาดว่าบ่กี่เท่าใดชั่วโมง มันจะซัดเข้ามาคือค่ำคืนมื้อคืนนี้แน่นอน คืนนี้ตอน 1 โมง มันซัดมาลุ่มๆ น้ำจนท่วมบริเวณเดิ่นบ้าน บ่อกบเจบ่าวลาว จากเอาน้ำใส่นิ้วเดียว มาขึ้นเป็นคืบ ท่านผู้ชม ปล่อยน้ำออกเกือบบ่ทัน ย้านกบดับก่อนสิได้กิน หาก็เอามาปล่อยห้ามื้อ มื้อแรกส่ำนี้ ห้ามื้อส่ำนี้แล้วเด้ ท่านผู้ชมเนาะ ผู้ใดฮู้วิธีการเลี้ยงกอกเลี้ยงกบ ก็แนะนำเจบ่าวลาวเด้อ คอมเมนต์มาใต้คอมเมนต์ นี่เป็นครั้งแรก จักจะรอดบ่รอด 4 เดือน พอจะรอดจักโตบ่ได้กินเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮา อันนี้ต้องออกโตก่อนว่า ข้าเจ้าบ่ได้เอามาจัดลำดับว่าหนึ่งผู้นี้ สองเป็นผู้นั้น สามเป็นผู้นี้เนาะ คือเขาเอามาเก้าคนนี่น่ะเนาะ แบบเวลามันกะทัดรัด เขาบ่ได้เฮ็ดผลบอกผลโหวตให้เอฟซีแฟนคลับไปโหวตว่า เออ อันดับหนึ่งงามสุดคือผู้ใด อันดับสองคือผู้ใด บ่แม่นแนวนั้นเนาะ เขาเอามาเก้าคนนี่ ก็บ่แม่นว่าไปดึงมาซุ่มๆ ใด ข้าเจ้าก็ไปไล่เบิ่งนางเอกอยู่ในวงหมอลำประเทศไทยมี 30-40 วงหมอลำใหญ่นี่นะ เขาก็จะไปสอดส่องเบิ่งแต่ละวง แต่ละวงนางเอกประจำวงนะ วงหนึ่งอาจจะมีสองคนสามคนก็ว่าไป เขาเจ้าก็จะไปสอดส่องเบิ่งเนาะ เบิ่งการแต่งองค์ทรงเครื่อง เบิ่งเครื่องประดับ เบิ่งชุดที่ใส่ แล้วก็เบิ่งใบหน้า ว่ามันเข้ากันกับชุดที่ใส่บ่ แล้วตีเป็นองค์รวมมาว่าออกมาว่าเป็นความสวยงาม ทั้งเก้าคนนั้น หนึ่งในสองคนนั้น ก็คือว่าน้องฮักแพงและก็น้องอ๊ะอาย สำหรับเก้าคนนี้ข้อยจะยกประเด็นมาเพียงแต่สองคนนี้ ท่านผู้ชมเนาะ แต่ว่าคนที่ติดนี่นะ วงองค์กรของสาวน้อยเพชรบ้านแพงนี่ ติดทั้งหมดคือสามคนนะ มีฮักแพง มีอุ๋งอิ๋ง แล้วก็มีผู้หนึ่งชื่อหยัง ปอมแปมบ่ท่านผู้ชม หรือออมแอม น่าจะเป็นปอมแปมบ่ท่านผู้ชมเนาะ เออ ติดทั้งสามคนในองค์กรของสาวน้อยเพชรบ้านแพง แต่ว่าเจบ่าวลาวจะขอลงลึกเพียงแต่น้องฮักแพง และก็น้องอ๊ะอายจากเสียงวิหค พวกเจ้าคิดเบิ่งว่าวงหมอลำเป็น 20-30 กว่าวงนะ วงหมอลำใหญ่นะ แต่เขาคัดจอดออกมาได้แล้ว มาเฉลี่ยเบิ่งละ 30-40 มีประมาณ 30 วงใหญ่ๆ ซะ 30 วงใหญ่ๆ มันต้องได้ 30 คนแม่นบ่ หมอลำ นางเอกหมอลำบ่ อย่างน้อย 30 คน แต่ว่าได้เพียงแต่เก้าคน นั่นหมายความว่าจั่งใด เขาคัดจ้อนเอาแต่บุคคลที่งามที่สุดมาแล้ว คัดจ้อนด้วยเบิ่งสายตา การขึ้นเวที เบิ่งรูปภาพ แล้วได้มาเก้าคน แล้วสองในเก้าคนก็มีน้องฮักแพงกับน้องอ๊ะอาย นั่นแสดงว่าอีหยัง สองคนนี้อายุยังบ่ฮอด 18 ปี แต่สามารถติดหนึ่งในเก้าของนางเอกหมอลำที่ใส่ชุดเพชรแต่งหน้าค่าตาแล้วออกมาสวยงามที่สุด มันบ่ธรรมดาเลยเด้ท่านผู้ชม มันบ่ธรรมดา พวกเจ้าไปนับเบิ่งโลด คือเจบ่าวลาวถ้าจำบ่ผิดนะ มีประมาณ 28-29 วง ปัจจุบันนี้น่าจะมี 30 วงแล้ว วงหมอลำใหญ่ที่เขาเจ้า ปีหนึ่งเขาเจ้าจะประชุมกันเทื่อหนึ่งบ่ เจบ่าวลาวถ้าจำบ่ผิดตอนเขาประชุมกันเรื่องศิลปินตนฮอกตนฮ้านนั่นนะ และมีกฎเกณฑ์ต้องจ่ายเท่านั้นเท่านี้บาทเนาะ เจบ่าวลาวคือได้ยินคร่าวๆ คือมีประมาณ 28 หา 30 วงใหญ่นะ จักหน่อยเขาสิว่า เอ้า เป็นหยังคือวงนั่นบ่เอามา นางเอกวงนี้คือบ่ติด มันบ่แม่นจั่งซั้นท่านผู้ชมเนาะ ก็คือเขาน่าจะไปคัดจ้อนมาทั้งหมดทั้ง 28 หา 30 กว่าวงนี่คัดจ้อนมาแล้ว เขาเบิ่งแล้ว แล้วเอามาสั่งรวมกันทั้ง 30 วง 30 คน สรุปผลออกมาแล้ว โอ้ ผู้นี้อาจจะงามกว่าวงนั้น ผู้นั้นอาจจะงามกว่าวงนี้ แล้วก็คัดจ้อนมาทั้งหมดคือเก้าคน อนาคตภายภาคหน้าเขาอาจจะเฮ็ดให้เอฟซีแฟนคลับมาโหวต คนไหนจะได้เป็นที่หนึ่ง งามสุดเป็นอันดับหนึ่งเนาะท่านผู้ชมนะ แต่ว่าก็เข้าใจว่ามันบ่ได้เป็นเพจใหญ่เพจหลักเนาะท่านผู้ชม บ่ได้เป็นเพจใหญ่เพจหลัก เพราะว่าส่วนใหญ่ลาวก็เฮ็ดทั้งเป็นช่องยูทูบ เฮาก็ฮู้จักกันดีเนาะ แต่อย่างน้อยๆ เอาละ น้องอ๊ะอายก็ติดไปนำ งึดง่อไหน แล้วก็มหัศจรรย์ใจที่น้องอ๊ะอายอายุเพียงแต่ 12 ปี ก็ติดไปนำ เพราะว่าเขาบ่ได้เอาเรื่องชื่อ เอาเรื่องอายุใส่ เขาบ่ได้เอาเรื่องอายุใส่ว่าแก่ เฒ่า อายุน้อย อายุปานกลาง เขาบ่เอา เขาเบิ่งองค์รวมแล้วหน้าตา เวลาใส่ชุดขึ้นเวทีแล้ว มีสง่าราศี เขาก็เลยจับมา หลังจากที่เห็นแล้วนี่ พ่อๆ แม่ๆ เอฟซี ทั้งฮักแพงทั้งน้องอ๊ะอายก็ดีอกดีใจ อย่างน้อยๆ เอาละ ถึงว่าลูกเต้าเหล่ากาของตนเอง จะบ่โด่งบ่ดัง บ่มีเพลงของตนเอง คือน้องฮักแพงนี่เนาะ บ่โด่งบ่ดังถึงขั้นออกทีวี แต่อย่างน้อยๆ มันก็ติด ถ้ากรณีว่ามีการจัดโพล มีการแข่งขันอันใดอันหนึ่ง อย่างน้อยๆ ก็ติดหนึ่งในเท่านั้น ติดหนึ่งในเท่านี้ อย่างน้อยๆ ก็ยังอยู่ในขบวนการของเขา ท่านผู้ชม แต่ละคนมันต้องรอเวลา น้องอ๊ะอายก็บ่ธรรมดา มีเพลงเป็นของตนเองหลายเพลงแล้ว น้องฮักแพงก็กำลังรอเวลา แต่ถึงแม้นว่าบ่ทันมีเพลงเป็นของตนเอง ปัจจุบันนี้ก็สามารถครองสื่อสังคมออนไลน์เกือบทุกแพลตฟอร์ม บ่ว่าแต่ต่อต่อก็มีชื่อเสียง แอฟฟ้าเฮ็ดคลิปเรียลก็มีชื่อมีเสียง ทางยูทูบก็พอได้เงินได้คำมาจุนเจือพ่อแม่ครอบครัว ท่านผู้ชมเอ้ย ครอบครัวได้พึ่งพาอาศัย น้องอ๊ะอายก็เช่นเดียวกัน อายุเพียงแต่ 12 ปี สามารถซื้อที่ได้ตั้งสองสามบ่อนเนาะ และปัจจุบันนี้ปรับหน้าดินเรียบร้อย จกสระเฮ็ดหนองปลาเป็นที่เรียบร้อย อีกบ่ดนก็จะได้เห็นบ้านสวนของน้องอ๊ะอาย ท่านผู้ชมเนาะ อาจจะเฮ็ดเป็นบ้านสวนก่อน เลี้ยงปู เลี้ยงปลา เลี้ยงกบ ปลุกบ้านสวนขึ้นมาเฮ็ดหลังน้อยๆ พออยู่แบบเป็นครอบครัวอบอุ่นสากอน แล้วหาเงินอีก 2-3 ปี จึงซัดเอาจักสี่ห้าห้องนอนสองชั้นไปเลย ท่านผู้ชมเนาะ อันนี้คือศิลปินตัวน้อยทั้งสองคนที่เจเบาลาวคอยติดตามและออกมาเฮ็ดข่าวให้บรรดาเอฟซีแฟนคลับของเขาเจ้าได้รับชม ก็หวังว่าเอฟซีแฟนคลับของอ๊ะอายและก็ของฮักแพง จะให้ความสนใจและก็กดไลค์กดแชร์คลิปนี้ ไผมีคำตำหนิติชมคำคิดคำเห็น อยากวิพากษ์วิจารณ์ตัวฮักแพง ตัวอ๊ะอาย ตัวเจเบาลาว ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย